এরে জান, তুমারে অত মায়া লাগে কিতা লাগি? তুমারে দেখিয়ারলে জানো না, আমার শরীলর রুম খাড়া অই যায়। ও দেখো না, তুমি হাত দিয়া দেখো না। তুমি বিশ্বাস কররায় না, তুমারে ছাড়া আমি 1 মিনিট বাঁচতে পারতাম না। বিদেশ যাইতাম নি? জিন্দেগিত না। তুমারে ছাড়া 1 ঘন্টাও রইতাম না। হাছা যাইতায় না তো? তুমি আমার মাথাত হাত দিয়া কসম খাও। ও তুমার কসম। যেলা কইয়ার, যাইতাম না কইছি যাইতাম না। মাউগর লগে অত রসে রঙর গফ কিতা করে? এখন চাই। যদি যাওয়ার অইতো, তে বাবায়ও যে 3 মাস থাকি আমারে বারা যা, বারা যা, কামো যা কইরা, এর বাদেও আমি যাই না। একবার যে গেছলাম, গিয়া বাদর দিন রাইত ঘুম অইছে না, আটিয়া আইছি বাড়ি। আচ্ছা, অতার লাগি তো হে বারা গিয়া রইতে পারে না, মাউগর টানে আই যায় বাড়ি। তুমি আমারে বাড়িত একলা থুইয়া তুমি বিদেশ যাও, তে আমি যাইমুগি আরেকগুর লগে বাগিয়া ডাইরেক্ট মাত। তুমি ইখান কওয়া থাকি আমার বুকুত চাকু মারি দিলায় না। চাকু কিতার লাগি মারতাম আবার? ও সুইটি, তুমি ইখান কিলা কইলা? ও সুন্দর মুখো তুমি ও মাতানটা মাতিলায় কিলা? তুমার লাগি আমি জান দিতে বাধ্য। ও মাই রে মাই, মাউগে খানার অবস্থা দেখরায়নি। জান, তুমি যদি আরেকদিন ইলা কিচ্ছু মাতো, তে মনো করিও আমি নাই। আমি নাই মানে বিষ খাইয়া মরি গেছি মনো করিও। তে তুমিও হুনিলাও, তুমি যদি কুনুদিন খালি বিদেশ যাওয়ার নাম লইবায়, তে জানিও আমি বাগিয়া গেছি গি বিয়াতি বেটার লগে। জান, তুমি চাকু মারি দেও না, মারিয়া একবারে মারিলাও, আর নাইলে এক কাম করো, রশি আছে, রশি দি ফাঁস লাগাইয়া আমারে মারিলাও। তুমি ইতা মাতিতায় যাও, আমার বায় চাইয়া একবারেও দুখ লাগে না। ওই, ওই, অঙ্গা মাউগে খানার, মাউগে খানার, দুখ তো আমারও লাগে। তুমার মরণও অয় না নি? না বাবা, ইতা আমরা টাইম পাস করি। ইতা টাইম পাস কররায়নি? অঙ্গা মাউগে খানার, মাউগে খানা, মাউগর ভিতরে হামাই যাও গিয়া যাও। এক অক্ত খাইলে আর এক অক্ত উপাস থাকা লাগে। বাড়িত বারইয়া যাও, কিছু কাম ধান্দা গিয়া করোগি যাও। না বাবা, তুমি বুঝতায় না, বউরে থুড়া মায়া করা লাগে, আর নাইলে যাইবোগি আরো ছাগুর লগে। আরে, আমি বুঝতাম না, আমি আনা বুঝে তুমারে লইয়া আইছি দুনিয়াত। এরে, কিতা অইছে? কিতা অইছে কইতরায় নি? হউ, তুমার চান্দে কইতরা, মায়া না করলে বুলে মাউগ যাইবা গিয়া। তুমি আনা মায়া সারা জিন্দেগি রই গেছো ইনো। ও, ওটা হুনো, তুমার ফুয়ায় মাতিতরা। ও দেখ, ও দেখ, ও দেখ, ফুটফুট করে। তুমি তো কিতা লাগাইছো? আজকাল তো বেটিন্তে ইতা করো। ওই, আমি কিতা লাগাইছি? গুলামর ফুড়ি, হুরু থাকতে বুলে ফিটি তাতে আই দিতা অয় না। ই মাউগা খানা অয় না। বাবা, যদি বেটি যায় তে তুমি আনিয়া দিবা, ইখান মনো রাখিও। খুব ভালা অইবো, ইলা যদি যায় গি আমি নমাজ পড়িয়া দোয়া করমু। চাচা, ই একটা জমানা আইলো, মানুষ এতেকাফো হামাইবার নামও মুখো লইন না। ওরে বেটা, এখন আমি চিন্তা করিয়ার সেক্রেটারি আর প্রেসিডেন্টে নি এতেকাফ করা লাগে। ওই ভাইসাব, ইখান তো ঠিক কইছো। তো চাচা, এক কাম করো, তুমাতান ফিটির তাকিন বুঝা হরাইতে অইলে ফুরদাং বেটারে ধরো। ও বেটা তার ফুয়াইন উয়াইন বিয়া দিয়া একদম বুড়া অই গেছে, ফিরি আছে মানুষ। এখন পারবো। ये सब क्या देखना पड़ रहा है? ইয়া জান, তুমার মুখ যেলা সুন্দর অলা, উকইন গুনু অলা সুন্দর, জান করে খাইলিবা। খাইলাও না। ইয়া, তুমি বিশ্বাস করছো না নি? ও দেখো। ওই, ওই, ও ঠিক আছে। উকইন না, আগুর গুয়ো শুনো খাইলাও না, মাউগে খানার দল অকল। হাবুগুলিন ফাল বান্ধি আমার বাড়িত আই গেছে। গুলামর ফুড়ি সারা তুই বাড়াইছিস। আমার কিতা দোষ? আমারে মারো কিতার লাগি? তোর কিতা দোষ নি? তোর করতে গিয়েছুন গে বেহায়ার পয়দা। হিগু মাউগর মায়ায় মরি যার গি, মাউগর উকইন খার। গু খাইলাস না, খ, গু খাইতে তুইও খাগি যা। ও ঠিক আছে বাবা, মাইরে মারো, আমি আমার ফুতুলারে মারতে পারতাম না। আমি তাইরে ইতা বউত মায়া করি। ও হুন রে, আমি তুমারে মারলে কুনু অসুবিধা নাই, অইলে তাইন তান বেটিরে মায়া করতা। এক কাম করো, কল্লা হারাই দেও। না, কুচো লইয়া ইল্লাল্লাহ দেও। বাবা, এখন কিন্তু তুমি কিন্তু লিমিট ক্রস করিলতা। ইতা তুড়া তুড়ি কিতা মায়া করি না নি? হেতুকু কিমান, তুমিও কিমান, ইতা বউত মায়া করছো তুমার বেটিরে। ও হুনছত? গুলামর ফুড়ি তো তুই, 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 তুই বাড়াইছ, তুই, তুই বাড়াইছ। বাবা, মাইরে মারো, আমার কুনু জাতর অসুবিধা নাই। যুদিন বাই চান্স, যুদিন আমার বেটির ইবায় যুদিন আত আয়, ডাইরেক্ট হাত কাট দেগা। উঙ্গা গুলামর ফুয়া রুজা মুখো আন্না যেমনে মারলাম মানে তুলি গিয়া। ও, আরে, ভাই, গুলামর ফুড়ি গুলো ধরো, ধরিয়া মারো, আমি মারলে তুই গেলে কেসি লইবো। এরে বাদ দে, হুদা কিতা লাগি বদনাম আনরা তুমার ফিটি, হবা এদি করে দিও। আচ্ছা, আরেকখান মাত হুনো। মানুষ তো এখন একজন পাইমু কিমান, এখন দুইজন না অইলে তো অইতো না, এখন আরেকজন কিলা মিলাইতে? আরেকজন তো বুচুত মেরে লইলি। যা, চাচা, এমন এক বেঙ্গর নাম কইছো, কুকুর মগজি বালাগু মসজিদর ভিতরে দরবার লাগাইছি। আর আগু বুঝুন এতেকাফো হামাই। বুঝছি, চলো, আগে ও বেটারে বটাইলাই, বাদে দেখা যাইবো, কে যাইন, কে না। ফুরদাং চা, ও ফুরদাং চা। এগুরে। কিতা অইলো? শান্তি বাড়িত বারো উড়ো না। ও বাড়ি বারো চাই। কিতা বেটান, কিতা অইছে? সালাম আলাইকুম চাচা। ওয়ালাইকুম সালাম। কিতা খবর অন্ত চাচা, ভালা নি? ওরে আছি ভালা। আরে বাবা, ও যে সেক্রেটারি প্রেসিডেন্ট বানাইয়া দিলায়, একটা বার তাকিয়া মসজিদো ফাড়া মারে না বেবুলি। কিতা লাগি রে বেটান, এখন পদ ছাড়িতে না কিতা? না, না, পদ ছাড়তাম না। কিতা লাগি আইছো? চাচা, এতেকাফো মানুষ হারাইন লাগে। আচ্ছা। এখন তুমারে দেখলাম চাইয়া একদম সিঙ্গেল তুমি। কিতা লাগি তুমার ফুয়া ফুড়িন সব বিয়া শাদি দিলাইছো। আচ্ছা। সব দারদারি অই গেছে, এখন তুমি বয়স্ক মানুষ একলা। ওই আল্লাহর রাস্তাত কিছু খাটো তুমি। আমি এক কাম করি রে বেটা, তুমরা আমার ফুয়া দুইটা বাড়িত আছইন, ও দুইটারে নেও। চাচা, ফুয়াইন ইতা আবু ইয়ং রইছে। ইতা এতেকাফর মর্যাদা বুঝতা না আবু। দূর বেটা, কিতা মাত মাতস? ইতা